ఇప్పుడు మా అంబటి వెంకన్న చాలామంది పాటలు రాశారు, కానీ నేను గమనించినంత వరకు సబ్జెక్ట్ కరెక్షన్, అంబటి వెంకన్న వృత్తుల మీద విస్తృతంగా రాశాడు. ఆ అంబటి వెంకన్న మరి ఇప్పుడు ఏ వృత్తిని మన ముందు ప్రదర్శిస్తాడో చూడాలి. అంబటి వెంకన్న భూస్వాములనెదిరించినావు, దేశముకుల దరిమీనావు. భూస్వాములనెదిరించినావు, దేశముకుల దరిమీనావు. రాజాకార్ల రక్తం దాగి రణభూమిగా మారినావు. నీలి నీలి కొండలలోనా, నీలి నీలి కొండలలోనా నల్ల గుండె నేలన్నావు. త్యాగాలెన్నో చేసినావు, తనువునే అర్పించినావు. ప్రపంచాలెన్నుటి గురుతూ పౌరుషాన రగిలే కొండ, ఓయమ్మ నల్లాగొండ, ఒడుపులేని ఎర్రాగొండ. ఓయమ్మ నల్లాగొండ, ఒడుపులేని ఎర్రాగొండ. వాగు వంకలెండి పాయే, చెరువు కుంట కబ్జాలాయే. బావులన్నీ బండలు దేరే, బతుకులేమో నిర్రేలు వారే. భూగర్భాన నీరే ఫ్లోరోసిస్ పిండం పెరిగే. భూగర్భాన నీరే ఫ్లోరోసిస్ పిండం పెరిగే. ఫ్లోరైడ్ గన్నా అంశాల స్వామిని చూడు. ఓయమ్మ నల్లాగొండ, కొడుకులేని ఎర్రాగొండ. నదులెన్నో పారుతున్నా, నవ్వుతున్న మొండి బండ. మూసి నది పోసి వాయే, మురికి నీటి కూపామాయే. మూసి నది పోసి వాయే, మురికి నీటి కూపామాయే. కృష్ణమ్మ బిరబిర ఉరికే, ఎడమ చేత ఎత్తి పోతే. గోదారి గలగలవారే, మా గోడు వినగాపాయే. గోడు పోయి కరెంటు పోతా, ఒక్క మాడి నడువక పాయే. ఓయమ్మ నల్లాగొండ, కొడుకులేని ఎర్రాగొండ. నదులెన్నో పారుతున్నా, నవ్వుతున్న మొండి బండ. ఇట్లాంటి ఈ కరువు నేల మా నల్లగొండ. ఇక్కడ పంటలు ఏమంటాయో కానీ కవిత్వం అంటది, పాటలు బంతాయి. ఇవాళ ఈ వేదిక మీద కూడా నల్లగొండే ఎక్కువ కనపడుతున్నది. ఈ యూనివర్సిటీలో కూడా నల్లగొండే ఎక్కువ ఉంటది. ఇట్లా ఈ కరువుని కవిత్వంలో పండించి నల్లగొండ ఫ్లోరైడ్ గోసని చెప్తూ అవి కవిత్వంలోకి పాటల్లోకి తీసుకొస్తూ తెలంగాణ ఉద్యమంలో కూడా రాసినటువంటి కవిత్వం కూడా. ఇందాక తైదలంజన కవిత్వం వినిపిస్తే నాకు కూడా కవిత్వమే చెప్పాలనిపిస్తున్నది వాస్తవంగా. ఏటి చివర మనసు ఎరవేసి కూర్చున్నా, ఒడ్డెంట నీసుకంపుతో నువ్వు వస్తున్నప్పుడు ఏరొస్తున్న అలజడితో నీటి బుడగల్లాంటి ఆనందం నాది. నీ ఒంటిపై నా ఒండు పెదాలతో పెట్టిన ముద్దు వాగై ఎన్ని వంకలు తిరిగిందో. నీ సక్కదనం చుట్టూ వీధి కుక్కల్లా శివులెంట పడతారే నా జిల్లేడు పువ్వా. నీ అలుపెరగని కళ్ళతో నా కోసం ఎదురెక్కిన చాపవై ఈ శోకాల కొంపల్లో చిక్కినందుకు నా కంట్లో ఓ మౌన సముద్రమే ఒదిగింది. చాపలమ్మి తెచ్చిన ఎచ్చిపచ్చి వడ్లను పెంక మీద ఏంచి కుందెంలో పోసి దంచిన నీ చేతులు రోకళ్ళయ్యాక తీరిగ్గా ప్రేమించుకునే యాల్లేది మనకు. మనకైతే తీరిగ్గా ఊపిరి తీసిన రోజేది. కచ్చొల మేకునై నేను ఒండులోకి, చాపల గంపెత్తుకొని నువ్వు ఊళ్ళోకి. నేనిప్పుడడుగుత చెప్పు,
నేనిప్పుడడుగుత చెప్పు నువ్వు దాసి పెట్టిన గుట్టు నిప్పు ఆర్యా. నేనిప్పుడడుగుత చెప్పు నేనిప్పుడడుగుత చెప్పు నువ్వు దాసి పెట్టిన గుట్టు నిప్పు ఆర్యా. నేనిప్పుడడుగుత చెప్పు ఇన్నాళ్ళు గుండెల్లో గూడు కట్టిన బాధ, ఇన్నాళ్ళు గుండెల్లో గూడు కట్టిన బాధ తప్పు సప్పుడు ఇద్దరు వేసే తప్పుడు. నేనిప్పుడు అడుగుత చెప్పు నీవి రగల్లా జాతి కాదా. నేనిప్పుడు అడుగుత చెప్పు నేనిప్పుడు అడుగుత చెప్పు నువ్వు దాసి పెట్టిన గుట్టు నిప్పు ఆర్యా. నేనిప్పుడు అడుగుత చెప్పు. జంబూ దీపం నిండా ఉన్నా జంబూ దీపం నిండా ఉన్నా నాగజాతిని దంపంగా. జంబూ దీపం నిండా ఉన్నా నాగజాతిని దంపంగా. మీరు సర్పయాగం చెయ్యలేరా, మాకు శాపాలెన్నో పెట్టలేరా. ఉత్తపల్యానికే ఊరెళ్ళగొట్టంగా, ఉత్తపల్యానికే ఊరెళ్ళగొట్టంగా. స్మృతులు పురాణాలు సృష్టించలేరా. నేనిప్పుడు అడుగుత చెప్పు నీవి ప్రగల జాతి కాదా. నేనిప్పుడు అడుగుత చెప్పు. బ్రహ్మ సత్యమంటిరయ్యా, జగతి మిథ్యాంటిరయ్యా. బ్రహ్మ సత్యమంటిరయ్యా, జగతి మిథ్యాంటిరయ్యా. శూన్యవాదం వెతిరయ్యా, మాయవాదం వెతిరయ్యా. బౌద్ధ బ్రాహ్మణులు చేరియాలో బుద్ధుడు మా విష్ణు రూపం వంటిది కాదా. నేనిప్పుడు అడుగుత చెప్పు రగల్లా జాతి కాదా. నేనిప్పుడు అడుగుత చెప్పు. ఆర్యా కైవల్ని కంటూ ఆర్యా కైవల్ని కంటూ వర్ణాలతో వేరు చేసి సూదరోళ్లను విడదీసి పంచమూలని విసరించి కర్మకాండల్ని సృష్టించి భ్రమలెన్నో పుట్టించి కర్మకాండల్ని సృష్టించి భ్రమలెన్నో పుట్టించి నక్క జాతుల ఏషెంతో చేసినట్టు నేనిప్పుడు అడుగుత చెప్పు నీది ప్రగల్లా జాతి కాదా. నేనిప్పుడు అడుగుత చెప్పు. మట్టి నుంచి పువ్వ తీసి నీ పొట్ట నింపిందెవరయ్యా. కంచు ఇనుము బంగారం కరిగించే పని ముట్టు చేస్తే అంటూ ముందు జాతి సూర్యరోధము అన్నిటికీ దూరంగా ఉంచకారింది. నేనిప్పుడు అడుగుత చెప్పు నీది ప్రగల్లా జాతి కాదా. నేనిప్పుడు అడుగుత చెప్పు. ఆదిమకాల మనిషి ఆహార వేటలో అలిసి ఆదిమకాల మనిషి ఆహార వేటలో అలిసి ఆకలయ్యి ఉన్నప్పుడు వేటాడి జంతువుల వ్యక్తి తోలు అలిసి శుద్ధి చేసి ఇచ్చి మీకు శుద్ధి చేసి మీకు ఒంటికి రక్షణ ఇచ్చింది ఎవరు. నేనిప్పుడు అడుగుత చెప్పు ప్రగల్లా జాతి కాదా. నేనిప్పుడు అడుగుత చెప్పు. కొండల్లో బండల్లో రన్నా కొండల్లో బండల్లో రన్నా దేవుళ్ళ కాలు వారుంటే రన్నా. కొండల్లో బండల్లో రన్నా దేవుళ్ళ కాలు వారుంటే రన్నా. 700 ఏళ్ళ కన్నా కొండలు ఎక్కి దిగేటప్పుడన్నా మనసు కలిగి మా దళిత జాతి ప్రేమ, మనసు కలిగి మా దళిత జాతి ప్రేమ చేతుల్ని చెప్పులుగా చేసేయలేరా. నేనిప్పుడు అడుగుత చెప్పు ఇది ప్రగల్లా జాతి కాదా. నేనిప్పుడు అడుగుత చెప్పు. మట్టాకు పోయిన జనము మట్టాకు పోయిన జనము చెప్పులాటల కావలేరా. అయ్యప్ప అనుకుంటా వస్తే ఆ కొండగూలి సావలేరా. శిలువెక్కిన యేసయ్యా మల్లె
దిగి వచ్చేనయ్యా దేవుడు పసి పిల్లలే నేను పూడడుగుత చెప్పు నీది కుట్రగల్లా జాతిగారా నేను పూడడుగుత చెప్పు అడిగితే మీరు ఆ వేదాంతమే చెప్పుతారు పూర్వజన్మల పాపమంటారు గా పుక్కిటి పురాణం ఇస్తారు కట్టుకలు చెప్పి కర్మ సిద్ధాంతాలు కట్టుకలు చెప్పి ఎన్నో ఇంకా మోసాలు చేస్తారు నేను పూడడుగుత చెప్పు ఇది కుట్రగల్లా జాతిగారా నేను పూడడుగుత చెప్పు ఇట్లా మునుబెట్టి అడుగుకుంటూ పోతా ఉన్నాం. ఒక్కసారి వృత్తిదారులకు సంబంధించి అనేక సాకులోల మీద రాసిన అన్న మీరు సాకులోడు అన్నారు, గొల్లోల మీద రాస్తే అన్న మీరు గొల్లోడు అన్నారు. ఇట్లా ఏ కుల మీద రాసినా కూడా అట్లాంటి పాటలు ఉన్నాయి, అనేక ఉన్నాయి, యూట్యూబ్ లో ఉన్నాయి. అవన్నీ కూడా ఒక్కటే పల్లవి చరణం, ఎందుకంటే వృత్తి గుర్తు చేసింది కాబట్టి. సాపలు పచ్చాపలు సాపలు సంగమావలు సాపలు పచ్చాపలు సాపలు సంగమావలు సాపలు చాపలు పుష్కదొందు బుమిడి గుడ్డవర్గ దుర్గమట్ట బుచ్చెరవు కొరమేను కొడిపెగడిగ తెల్లలు కొంగమొక్కు సాపలు బంగారు తీగలు మీసాల రొయ్యలు బంగారు తీగలు మీసాల రొయ్యలు మూడొంతుల నీటిని శాసించిన సాపని పట్టుకొచ్చని పెట్టినో సాపలు పచ్చాపలు సాపలు కన్నమావలు సాపలు చాపలు విష్ణు కొమిడేలు సృష్టిలో మొదట పుట్టినదట ఈ సాప హనుమంతుని కడుపులో పెంచినదట మన సాప మతక నీకి దిక్కులేక లోకహితం కోసమని సాపలు పచ్చాపలు సాపలు అన్నమాపలు సాపలు వచ్చాపలు విష్ణు కొమిడేలు నొప్పులను నయం చేసే మందు సాప రోగాలు నొప్పులను నయం చేసే మందు సాప గుండె నొప్పులకు కూడా సాప నూనె కొనిలగా ఆయుర్వేద వనోపతిల సాపకు ఇరువెక్కువట ఆయుర్వేద వనోపతిల సాపకు ఇరువెక్కువట ఉపసారికి భక్తిని సాపమందు ఇచ్చునట సాపలు పచ్చాపలు సాపలు సంగమావలు చాపలు వచ్చాపలు విష్ణు కొమిడేలు పొద్దుకు 3 సార్లు సాపల కూరేసుకున్నా పొద్దుకు 3 సార్లు సాపల కూరేసుకున్న విసుగన్నది రాక మనకు పూట పూట రుచి పెరుగు పచ్చి సాపలు తింటే గుండె బలం పెరుగురా పచ్చి సాపలు తింటే గుండె బలం పెరుగురా ఒట్టి సాపలు ఓయాగ్ర ఎందుకురా